ইলাহা ইল্লাল্লাহ। এ বড় কইলা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। বড় কইলা। ঘুম ছাড়ি তো। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। বড় কইলা। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আপনারা পাঁচ কথা হুনতা? জি, জি, জি। ইয়া আল্লাহ, যদি লাম্বা করি, চিন্তা কররা নি? জবাব তো হুনিলতা না নি? বাদশার বাড়িত থাকিয়া অত বড় কথা। ইয়া আল্লাহ। ইবাদি তিনজন চুর সাজিয়া বাদশায় কয়, "দেখোস নি রে, মায়া কইরা, আদর কইরা আমি আইন্না খাওয়ানিত বইলাম, যে বেটে কষ্ট কইরা রুটিটা বানাইলো, আর ও রুটিটা বানাইলো, আর রুটি কার কার, আর রুটি যে বেটে বানাইছে, ও বেটিরে অত বাদ কথা, হয়নি? আর আমি বিচার করমু, একটু পরে উত্তম মাধ্যম দিমু, আর আমি কিতা দিতাম, আমারে লাগাইছে ভাই।" কিতা? কিতা আমি বিচার করতাম? আমারও জানেন না ইতা। ইতা কই থেকে আনছো বে বাসন? সব হাজির। এই পাঁচজন চুরের পাঁচটা কথা। খালি চুরি দিবা। কি জাত কথা ইম্পর্টেন্ট। সব হাজির। বেইড়া লইছইন এক কুটার মাঝে ফালাইয়া। কিলে একটা মাটি পড়তো নায়। ইলা যদি জগদল আইয়া, ফিল্ডো আইয়া কয়, জগদলের যত জ্ঞানী জ্ঞানী, ওই যে আপনারা যুবক অকল কিতা মনে করো? সাবাই খাইলিতা না নি, এ? সাবাই, কত বড় বাদ কথা। তো আপনারা হুনিরা ই পাঁচটা কথা? আল্লাহু আকবার। আমি ঘুরাইয়া গেছি, আজকের ওয়াজ অইব গিয়া এক আল্লাহ। আল্লাহ কয়জন? কেউ মসজিদো বইয়া জিকির করইন, কেউ অন্য খানো বইয়া কিতা করইন? বাদে কাম করইন। কউক্কা লা ইলাহা ইল্লাল্লাহ। বড় কইলা, বড় কইলা। ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কালকে তো ইটা দরবার ওয়াজ করিছি। আজকে যাওয়ার আছিল উলু তুলু। আগামীকাল যাই ইনশাআল্লাহ। 2 মাসের সফরের দায় আইছি। দুইটা মাস ইনশাআল্লাহ আপনারার দোয়ায় প্রত্যেক দিন দুইটা তিনটা প্রোগ্রাম, আপনারার দোয়া করবা ইনশাআল্লাহ। ইনশাআল্লাহ, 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 আপনারার দোয়ায়। আপনারা শুনিলিতা পাঁচটা কথার জবাব? জি, জি। রাইত পাইতো নি না শর্ট কইরা? ও আল্লাহ। বিচার রেডি। পেট ভইরা খাওয়াইছইন। কিতা বিচার? যে বেটার গাই চুরি, মনে আছে নি? ও বেটা লই আইছিল। বাদশায় মায়া কইরা রুটি খাওয়াইছিলা, ই বেটিরও বাইশ, নায় নি? বাদশায় বিচার করতে তাইনরও বাইশ, নায় নি? ও আইও, তুমরা পাঁচজন আইও বা। ইও তো বড় বড় কথা অকল কিতা? হুনিলতা নি আপনারা? বুলে, "তুমরা হাছানি বেটার গাই চুরি করছো।" ওই এক ভাই আর কয়, "ইতা কিতা কইন? আমরা নবীর বংশের ছেলে।" হাছানি? ইয়াকুব আলাইহিস সালাম। বুলে, "তে ই গাই কানা, 10 মাসের গাভিন, ইতা কিতা দোষ?" বুলে, "ইতা আমরা আইডিয়া করিয়া কইছি।" ওই দেখো, কিজাত আইডিয়া, কিজাত টেকনিক। বাইর বকরির রক্ত জবো কইরা শার্ট পারছে না, ই সময় টেকনিক কিনছে না। ইয়ে জামা তো আস্তা আছি, টেকনিক কই আছি? এতে প্রমাণ অইলো, মার্ডার ছাপানি যায় না। ঠিক। কথা বুঝছইন নি? আল্লায় একটা না একটা রাখে। আমি স্টোরিত গেলে অন্য স্টোরিত যাইমুগি। ও আল্লাহ। কইলা, ও 1 নম্বর, কও বা। ইবায় যে গাই যে গেছিল, তুমি কিতা কিলা বুঝলায়? ও এখন জবাব নেউক্কা আপনারা। বুলে, "ইটা গাই আর একটা আমি হুঙ্গাইয়া কইতাম পারি, গাই গেছে না দামা গেছে।" বুলে, "ওইটা কিতা করবা?" "আচ্ছা, তুমি হুঙ্গাইছো, মানলাম অনে উপস্থিত, গাই অইবালা গেছে। তোমার ডাইন চোখ কানা দিয়া গেছে, মনে আছে ডাইন চোখ কানা? বেটা তো আসোই ডাইন চোখ কানা গাই হারাইছে। তো তুমি কিলা কইলা এর 2 নম্বর কও?" 2 নম্বর গে কই আমি, ও বাদশারে কয়। বুলে, "কিতা?" ওই 2 নম্বর গে কয় জবাব। কয়, "হই দেখউক্কা, খেতে দি আরছি, আজকে দেখছি একজন মাজন সাবে কত কষ্ট করি আল দি, বুঝো, বেড়া দিছইন, নায় নি? ও দেখউক্কা, খেতে দি যে আটিয়া গেছে, বামের ধান সারা আনাম, আর ডাইন গেছে একেবারে খাতলাম হই গেছে খাইয়া। নিশ্চয় ডাইনে দি, নায় নি? হে দিকে দিকে খাইছে, আর এগুলা বালা রইছে। এর দায় যে চোখ কানা, ইটা বালা, আর যে চোখ কানা নায়, ই সাইড কিতা ধান পুরা আনাম রইছে।" ও বাবা রে, বুঝরা নি আপনারা? পয়েন্ট অকল। কানা গাই প্রমাণ করতে লাগছইন নি? আশা করি ইটা টেকনিক রে। হাছ অইবে। 3 নম্বর ভাইরে কয়, "এই, 10 মাসে যে গাভিন তুই বুঝলে কিলা? হ?" কয়, "কইতাম নি?" কয়, "কইলাও, না কইলে বাইশ করবো বা। সুতার বান বিচার আইছো।" কয়, "তে দেখউক্কা, গরু চাইরোটা ফাও, যেখানো ফারা দিয়া আইট্টা আইট্টা গেছে।" বুলে, "ও দেখছি।" বুলে, "ও ঠিক অই।" বুলে, "দেখো, পিছনের যে এক হাত গাতা, আর সামনেরটা গাতা কম।" বুঝরায় নি? কিতা তলে, ঠেলে। পেটো বাচ্চা, ইটার বারে পিছনের ইগুর কিতা অইছে? গাতা বেশি অইছে। জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ। বড় অইলাম। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। তিনটা আওয়াজ পাইছি, শুনলেন আপনারা তিনটা? বুঝি নিতে পারছো? আপনারা জ্ঞানী, আল্লাহু আকবার। জ্ঞানী ব্যক্তি অকলতে তো দারো কথা কইতে মজা লাগে। এক জাগাত ওয়াজো গেছি আমি, কইতাম নি খাদ্যা শেষ লগে, ইনো গিয়া কইলিতাম একটা ঘটনা, ছোট মোটো কইতাম। পয়লা ওয়াজ করবার আগে কিছু আমরা টেস্টিং করি, যে শ্রোতা অকল কিতা কিলা বুঝবো। দারোয়ান কইল, না, বুঝাই। কয়, "হুজুর, ডর করে?" না, ডর নাই। কইতাম নি কুনানো ইসলাম। জাত গাও। ওই দিক যোগ করলে আল্লাহ কইতে পারো। লন্ডন যাইবার আগে। ওয়াজো লাগাইছইন, কও বা তুমি। তে আমি চিন্তা করলাম, "ও আল্লাহ, এগুলো আত ভাঙ্গা, ফাও ভাঙ্গা, হইতে তোরা খাইয়া।" হায়, তে ওয়াজো যাইবার আগে হইতে দেখি কিছু টেস্টিং করি, কি জাত জ্ঞানী। আপনারার লাখান ট্যালেন্ট নাই, আপনারা তো আলহামদুলিল্লাহ ঠেক হইলে কতটা বুঝরা। এ? তো আনছি আইয়ু। তো একজন মুরব্বি ডরাইয়া, হয় না? না জানি কিতা প্রশ্ন। বলে, "না, সহজ একটা প্রশ্ন করবো।" বলে, "আমরার নবী হে?" বুঝি আমি কি জাত নলেজ। বেটায় কয়, "হুজুর, কিতা কইতাম? শুনছি বড় পীর আব্দুল কাদির নবী অইছিল অতদিন, ই ফিরা কে জানি নবী অইছে।" ও হুনছইন আপনারা? দিয়া। এখন কউক্কা চাইন আমি কিতা ওয়াজ করতাম ইনো? আপনারা ট্যালেন্ট, আল্লাহু আকবার। তিনটা কথা বুঝি নিতে পারছইন তো? ওটা, ওই কিতাবটা টান দিয়ে দে। বার করিয়া দে ওইটা। জিকির করুক্কা। লা ইলাহা ইল্লাল্লাহ। বড় কইরা, বড় কইরা। কালকে যাইছে আল্লাহ, করুক্কা লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। বড় কইরা। তাই না, দুষ্ট? আল্লাহ, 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 আল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। খানির একটা আওয়াজ হুনিলাই, চারিগুণে লম্বা, ছোট আর নিমুনে কিতা কইন? জি, জি। লম্বা অইতো? আপনারা মাশাআল্লাহ, কউক্কা সুবহানাল্লাহ। দিল খুশি অইছে, লম্বা অইতো? ইয়া আল্লাহ। খানি দৌড়িয়া গেছইন, মেঘ আইছে নানি? এক আল্লাহর ওলি গেছইন, মেঘের থুরে তান বেমার, তানর বেমারটা কিতা? খাইতা পারইন না, রুচি নাই। তান গেছলা ডাক্তার দেখাইতা। কিতা দেখাইতা? আপনারা হা না করুন কতে? কিতা? ডাক্তার দেখাইতা গেছলা। ডাক্তার দেখাইতা কিতা? ডাক্তার দেখাইতা। তো যারা ডাক্তার দেখাইতা, তান মুখো রুচি নাই। আইছে মেঘ। ও আল্লাহ, মেঘ নানি আইছে, ও মেঘের জয় খাইয়া দৌড়িয়া আইছইন এক বাড়ি, আর ই বাড়িত আইছইন খাইবার টাইম মাথা নেই। অনে তারা একজন মেহমান পাইছইন, এখন ইয়া আল্লাহ, মেঘে কষ্ট করি আইছইন, তো অনে তানরে থইয়া খাইতাম কিলা? তো বাড়ির মালিকে জিকাইলা, "আপনে কিতা দায় আইছইন?" বুলে, "আমি যাইতাম ডাক্তার।" বুলে, "হাছা নি?" বুলে, "আচ্ছা।" তো তান কইলা যে, "মাদানি, আমি ঘটনাত আইরাম আপনার সামনে। ও খানি যে আমরার সামনে এতে করাম নাই নি।" আল্লাহ! ও আল্লাহ! তে আইউক্কা, মাদানের টাইম খানির, নায় নি? খানির টাইম অইছে, একলগে খাইলিমু নে, খাইবা নি আই। বউত কাকুতি মিনতি কইরা কইলা, "না, আমার তো রুচি উচি নাই, আমি বারাইছি, আমার খানি মজা লাগে না, কিতা খাইমু?" আপনে যখন অত কাকুতি মিনতি কররা, তে আর আইন নউক্কা গিয়া। কিতা করউক্কা? আইন নউক্কা গিয়া। মালিক গেছইন, মেহমানর দায় আনতা, এক বল ভাত লই আইছইন। কিতা লই আইছইন? এক বল ভাত লই আইন না কইছইন, "বউক্কা, আমি ডাইলটা লই আই।" কিতা লই আই? ও আল্লাহ! ডাইল লই আইছইন, আইয়া দেখইন বল খালি, বল নাই। বল নাই, ডাইল সারা শেষ। ইয়া আল্লাহ। অনে কইন, আচ্ছা, ডাইল লইছে, আমি ভাত লইয়া আই। আবার দেখইন ভাত আনতা। আইয়া ভাত লইয়া আইয়া দেখইন ডাইল শেষ। ইয়া আল্লাহ, আপনারা আসুন। জিকির লাগউক্কা, লা ইলাহা ইল্লাল্লাহ। ও, বড় কইরা। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনে একবার যাইন, ডাইল আনইন, আইয়া দেখইন ভাত নাই। আর ভাত আনইন, ডাইল নাই। আসলে বলে তার সঙ্গে এখন 10 বার বেটায় আইছে আর গেছে। কয়বার? ওয়াইফে ডাকিয়া জিকায়, "কিতা অইছে? মেহমান কয়জন?" বলে, "বাচ্চা না, একজন।" ইয়া আল্লাহ। বলে, "কিতা অইছে?" ও ওয়াইফে ডাকিয়া কয়, আল্লাহ। বলে, "কিতা অইছে? মেহমান কয়জন?" বলে, "একজন।" ইয়া আল্লাহ। ও ওয়াইফে ডাকিয়া কয়, "হুনো, আমার একটা আফসোস।" বলে, "কিতা?" বলে, "আমি আইছি আর গেছি, আইছি আর গেছি, একবার তার ডাইলে আর ভাতে মিল করতে পারলাম না।" ইয়া আল্লাহ। দৌড়িয়া জিকাইলা, তে মেহমান যখন মিলাইতা পারছো না, তে যাউক্কা গি মেহমানরে গিয়া জিকাইলা, বিষয়টা কিতা? বিষয়টা হুনিলতা নি আপনারা? ও বিষয়টা জিকাইন, ও মেহমান, কই যাইতা আপনে? বলে, আমি কই? বলে, আজকে কয়দিন ধরি আমার অত মুখর মাঝে বেদনা করে, ডাক্তারো যাইতাম, রুচি নাই, খানির রুচি নাই। ইয়া আল্লাহ। মেহমান, এখন যদি রুচি অয় অবস্থা, রুচি নাই অবস্থায় আমার। ইয়া আল্লাহ, জিকির করউক্কা দে। বড় কথা। ইল্লাল্লাহ। ঘটনা দায়রা ইনশাআল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। মনো আছে নি? মাশাআল্লাহ। ও দেখো, ঘটনা মনো আছে নি? আপনারা সব খবর বাজি। মনো আছে নি আপনারা? তিনটা জবাব দিলাইছইন, নায় নি? একটা গাই খানার জবাব দিছইন, নায় নি? এক সাইডেদি ধান খাইছইন, আর এক সাইডেদি আনাম, নিশ্চয়ই বেটা কানা, নায় নি? খুব কানা। এর দায় ই সাইড আর দেখছে না। ভাই, তোমার জবাব তো সুন্দর। অনে 3 নম্বর শেষ, 4 নম্বর রুটি। জি। হুনতা নি আপনারা? জি। 4 নম্বর রুটি। রুটি যে বেটিয়ে বানাইছে, এই বেটি বেমার, দেখইন অবস্থা। ইতা জানে কিলা? প্রশ্ন ঠিক আছে না? 5 নম্বরটা আরো ডেঞ্জারাস। বাদশা ফুঙ্গা। তো 4 নম্বরটার জবাব হুনিলাও। জিকাইলা, কিলা বুঝলে? ওই দেখো, কিলা ট্যালেন্ট অখন। ইউসুফ আলাইহিস সালাতু ওয়াস সালামের ভাইয়াইন্তে ডাকিয়া কইন, "হউ দেখো, রুটিটা লও।" রুটির চাইরো মন্তিদি চাও, বুলে, "ও চাইছি।" বুলে, "দেখো, চাইরো মন্তির সাইড খালি শুকনা আর মাঝখান ভিজা।" ও বাবা রে। চাইরো মন্তি রুটির যখন সাইড, চাইরো মন্তি গুল সাইড, সারা শুকনা থাকে, মাঝখান ভিজা, নিশ্চয়ই রুটির বেমার। ও আল্লাহ। দেখলা নি বেটা, ট্যালেন্ট অকল। হাছার হাছা খবর লইয়া দেখ, হাছাই বেমার। কিতা বিচার করতো? 5 নম্বরটা হুনিলিতাম না যাইতাম কি? ইয়া আল্লাহ, জিকির বড় কথা। লা ইলাহা ইল্লাল্লাহ। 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 লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। 5 নম্বরটা বাদশা জারজ। তার বাবার কুনু হদিস নাই। ইলা কি তুমি কিতার দায় কইলা আমি ফুঙ্গা? একবারে হাছা আছে নাকি? অর্থাৎ জারজ। হাছার হাছাই দেখা যায়, বাদশার জন্মর কুনু ঠিক আছে না, বাদশায় জানে। হাছার হাছা তুকাইয়া পাওয়া যায়। বাদশা যে সময় বিচারা বইতো, আখতা দেখা যায় বুড়া এক বেটা হারাই যায়, "আসো বাদশা, তুমি অমুক সমুজুল্লার ফুয়া।" দেখরা নি আল্লাহ কি চলে যাবে। পাঁচজন ট্যালেন্ট হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালামের ভাইয়াইন। ও ইউসুফ, আমি ঘটনা আইনাম আপনারারে কইছি, আজকে ওয়াজ করমু, আল্লাহ একজন, এক আল্লাহ, কেউ চুরি করইন, কেউ ডাকাতি করইন, ইতা আল্লায় দেখইন কিলা। আমি মেইন আলোচনাত আইছি না ভাই, যুদি আই আরো 1 ঘন্টার দরকার, আপনারা যুদি কইন ইনশাআল্লাহ আইমু। আমি এক কথা কইরাম, আরেকটা বার একটা কথা না কইলই না, কইলই আপনারা সামনে। আপনারা বলতে দেন নি? ইউসুফ আলাইহিস সালাতু ওয়াস সালাম যে সময় মিশরের বাদশাই পাইলা, আমি স্টোরিত যারাম, সাবজেক্ট ঘুরাইয়া ফেসাই আইমু ইনশাআল্লাহ। টাইমটা যাইব। যে সময় বাদশাই পাই দিছইন, মিশরের বাদশাই পাইয়া দান দক্ষিণা বেশি কররা, চাউল বাইট্টা দিন, গম বাইট্টা দিন, গম বাইট্টা দিন। যে সময় বাইট্টা দেরা, আখতা সুন্দর একটা বাইচ্চা, আখতা ইউসুফ নবী কইন, "ও বাইচ্চারে বেশি দেও, বেশি দেও, বেশি দেও।" ও মাই, ও কারবারি লাগে। আশ্চর্য অইছইন। আচ্ছা, চেয়ারম্যান সাবের বাড়িত গেছইন গম বাটাত, নায় নি? একটা এক্সাম্পল দিই। আখতা যুদি ইলা একজন মানুষরে বেশি দেও, বেশি দেও কও, তে আরো যে 1000 মানষে এরা কিতা কইবা? মনো কয় রে বো, চেয়ারম্যান সাবর ভিতরে হাইল মাইল আছে, নায় নি? ইটা কইলে পারা নি? লাগাই দিছে অইবো। মা, ই বেটারে খালি বেশি দেও, কিতা দেও? কেউ নেইন না গম গুসা। ওবা, অনের যুগের যে চেয়ারম্যান, ই তো বড় হার্ড আছে। 3 টেকার মোবাইলো ফটো তুলিলায়। ঠিক না নি? মানে একজন এখন বেশি দেও, বেশি দেও, কমাই দেও। যে সময় বেশি দেও কইন, ওর লগেরা বাট আরম্ভ করছে মাতামাতি। ইটা কি জাত বা ইউসুফ, ইউসুফ, ইউসুফ খালি হুনরাম। আর এর মিশরের বাদশা, আর বাদশা অইয়া নিজে অইয়া একজনরে বেশি দেও, বেশি দেও, ইটা কিতা বা? ও মানুষ বালা, যে সমানভাবে চায়, সমানভাবে বাটে, ঠিক নায় নি? আল্লাহু আকবার। ডাকাইয়া আনছইন। আমরা গণ নিতাম না, সব দলে অইছইন একত্রিত। আপনার ই চাল আমরা নিতাম নায়। আপনে কেনে একজনরে বেশি দেও, কথাটা কও। কিতার দায় বেশি? কইতাম নি আপনারা কিতার দায়? মনে নিতা না নি? ও আল্লাহ, ও ইউসুফ আলাইহিস সালাতু ওয়াস সালামে কইলা, আমি কিতার দায় বেশি দেই কইতাম নি? যদি কই তুমরার হুনবার টাইম আছে নি? পাক্কা লাম্পানু? আছে, আছে। ও ঘটনা রাখুন, আমি 2 মিনিটে শেষ করিলাম। ও আল্লাহ! বুলে কিতা? ও কইন, ও যে একটা ছোট মোটো যুবক, সুন্দর যুবক, বেশি দিন কইন, কই কিতা তাই কইতাম নি? বুলে ইউসুফ জুলেখা। আল্লাহু আকবার। নায় নি? যে সময় ইউসুফ আর জুলেখার যে সময় ঘরের মধ্যে নিছলাগি, একটা ঘরের মধ্যে লাম্বা ঘটনা জানাম না, বাদ কাম করবার দায়। আর দৌড়িয়া বারাই গেছলা, একটা একটা দৌড় দেন, আর একটা দৌড় দেন, আর একটা তালা জইরা পড়ে। এইভাবে দৌড়িতে দৌড়িতে সাতটা তালা জইরা পড়ি গেছে। সুবহানাল্লাহ। তেও মানছইন না, জেলো দিলাইছইন ফাটাইয়া। কারণ জেলো ফাটাইয়া দিছইন। ও সময় কইলা, আমি নিষ্পাপ না গুনাগার? ছোট একটা বাচ্চারে জিকাও। ও ছোট বাচ্চা, মাসুম বাচ্চা যদি কয়, আমি গুনাগার, তাহলে আমি গুনাগার। আর যদি কয় আমি বালা, তাহলে আমি বালা। মানষে কইলা, ও বা, বেবি বাচ্চা, ছোট বাচ্চা, 3 দিনের বাচ্চা অথবা 6 দিনের বাচ্চা মাতে নি? ইউসুফের মাথা ঠেট গেছে গিলা তবে। আপনারা হুনরানি, বুঝরা নি কথা নি? আল্লাহু আকবার। ছোট বাচ্চারে জিকাইন। আস্তাইয়া ফস্তাইয়া জিকায়, ও বাচ্চা, কও রে বা। ওই সময় ঘটনা দৌড়াদৌড়ির সময় এখানো দরজা খুলে, তালা জইরা পড়ে, আর ওই সময় একজন মহিলা তার ছোট বাচ্চারে লইয়া যাই গেছে, রাস্তা দিয়া যাইছে, আর ও দৌড়টা ও ছোট বাচ্চা দেখছে। সুবহানাল্লাহ, সুবহানাল্লাহ। ও আল্লাহ, ছোট বাচ্চারে আনা অইলো, কওছাইন বাচ্চা, ছোট বাচ্চা পয়েন্ট বিচারি পয়েন্ট আর বইছে। বুলে, কিতা পয়েন্ট? ছোট বাচ্চা লক্ষ লক্ষ মানুষের সামনে কয়, যদি জামাটা পিছনের দিকে ফাড়া পাও, তে জুলেখায় জাপটা মাইরা ধরছিলা, তাই নি? আর যদি সামনের দিকে ফাড়া পাও, তাহলে ইউসুফে জাপটা জাপটি কইরা বাদ কাম করতা আছলা, ও পয়েন্টের কথা কইয়া দিলাইলা। সুবহানাল্লাহ। ছোট বাচ্চায় পয়েন্ট খেলে বা। এসে দেখা যায় হাছার হাছা, ও পিছনের জামা ফাড়া। তে তো কিতা, কে দোষী? দোষী সাব্যস্ত অইলা। ও আল্লাহ, মনো আছে নি আমি কিতা দেখিয়া কিতা আইছলাম? কইতাম না, কুয়াই থেকে কুয়াই জানবা, এ? মনো আছে নি? হউ যে সালবটা? ছোট একটা যুবকরে বেশি দেও, বেশি দেও, কইছলাম নি? সুন্দর একটা যুবকরে বেশি দেও, বেশি দেও, খালি কইছলা। অউ যে যুবক কে কইতাম নি রে ভাইয়াইন, আজকে 14-15 বছর বাদে যেই সময় অউ যুবকটা বড় অইয়া চাল নেওয়াত আইছে, আমি যুবকটা দেখার সাথে সাথে আমি চিনিলিছি যে যুবকটায় সাক্ষী দিছিল ডাইনে, পিছনে যদি ফাড়া আর সামনে যদি ফাড়া অয়, অউ যুবক অইলো গিয়া আজকের যুবক। সুবহানাল্লাহ। ইউসুফ আলাইহিস সালাতু ওয়াস সালামে যদি 14-15 বছর পরেও যদি যুবকরে চিনতা পারলা, আলিম উলামার লগে যদি চাল থাকো, কাল কিয়ামতের দিন আল্লাহ পাক রব্বুল আলামিন বাছা বাছা জান্নাতো নিবা। সুবহানাল্লাহ। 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 পড়ুক্কা লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা আজকে ওয়াজ করমু, কিতা কইছলাম? আল্লাহ একজন। ই কথা কইছলাম না নি? আমি আলোচনা বিষয় আইয়াই, এক আল্লাহ, আপনারা অউটা হুনিলাও না নি? আজকে সাবজেক্ট কিতা আছিল? এক আল্লাহ। কেউ চুরি করে, কেউ মসজিদো বইয়া আল্লাহ আল্লাহর জিকির করে, কেউ রাস্তাঘাটো বইয়া সোনা বন্ধুর গান গায়, ইতা আল্লায় কিভাবে দেখবা? একজন আল্লাহ নায় নি? অউ আমি আলোচনাত আই। দাউদ আলাইহিস সালাতু ওয়াস সালামর জমানার লোকে একজন আল্লাহর ওলি আছলা, তারা মার পুত। আমি ঘটনাত আইছি, যে আয়াত পড়ছিলাম, তেলাওয়াত করছিলাম, অউ আয়াতর মাঝে আইছি ইনশাআল্লাহ। মার পুত তারা 80 বছর ঘরর মাঝে বইয়া জান্নাতি খানি খাইছিল। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। দুইটা ফল ধরতো, আনার ফল। একটা মায় খাইতা, একটা ছেলে খাইতা। 80 বছর। একদিন শয়তানে ছেলেরে কইলো, "ও, দুনিয়ার কিছু ঠান্ডা গরম বুঝো বেটো, কাম কাজ কইরা খাও, ওই যে কয় সরকারি মাল কিতা, মসজিদো বইয়া খারা, আরে, দুনিয়ার কিছু ঠান্ডা গরম বুঝো, ইতা তো বেহেস্তি ফল খারা, গাছো বইয়া বইয়া।" গ্লাস অউ শয়তানে বুদ্ধি দিলাইলো। ছেলে মারে কইলো, "আম্মা, কিতা, কালকে যাইমুগি কাম কাজো, ডাইল ভাত আনমু, ইতা আনমু, হিতা আনমু, আইন্না উতা বাড়াইয়া দিবা খাইমু।" ইয়া, দেখো, আমি নেরামনে আপনারার ঘটনা ঘুরাইয়া বেচাইয়া আল্লাহ একজন আনমু। বুঝছইন নি? অনেক কিছু ঘটনা ঘুরাইলাই এখন আধা ঘন্টা, বুঝছইন নি? জাগাত আনি আপনারার কাছ থাকি বিদায় নিমু। আল্লাহু আকবার। মা আর পুত বা প্রত্যেক দিন খাইতা আনার ফল, নায় নি? জান্নাতি ফল খাইতা। আল্লাহ। অনে ছেলে কিতা কইন, "আর খাইতাম নায়, কাম কাজ কইরা আনমু, তেল ডাল উতা রান্ধিয়া দিবা খাইবা।" মায়ে কইলা, "রে পুত, আল্লায় তুমারে খুয়াইয়া খাবারা, শুকরিয়া আদায় করো রে পুত। কাম নাই দুনিয়ার।" ছেলে আর মানলা না। তাইন গেছইন কাম কাজ কইরা ডাল চাল লইয়া আইছইন। আপনারা আছইন নি হজাগ? জিকির করউক্কা, আমি আইরাম জাগাত। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। 5 মিনিটের ভিতরে আমি জাগাত আইরাম ইনশাআল্লাহ। আর লম্বা কথা নয়, আমরা শেখ শাহ হুজুর সামনে। পাহাড়ি হুজুর সামনে। হুজুরের পার ধুলার সমান আমি যোগ দিলাম। আমার উস্তাদ সাহেব শুধুমাত্র দোয়া নেওয়ার জন্য। মানুষ তো কম লাগে না। তাও জিকির করউক্কা, ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আপনারার মনো আছে নি? কুন কথাত আছলাম? ছেলে গেছে দুনিয়া ঠান্ডা গরম বুঝতা, ডাইল চাল লইয়া আইছইন মার টাইম। মায়ে কইলা, "রে পুত, তুমার আতের খানি আমি খাইতাম নায়। আমি জান্নাতি ফল গাছো ধরতো উতা খাইমু, তুমার ফল আর খাইতাম নায়।" একদিন, দুই দিন, তিন দিন অই যায়, পেটের ভিটামিন খাইন্না, কান্দইন। আচ্ছা ভাই, একজন মানুষ যদি 3 দিন না খায়, পেটর অবস্থা কাইল অই যায় না নি? ইয়া আল্লাহ। 3 দিন পরে দেখা যায় একটা গাভী, গাভী মাতে। গাভী আইয়া কর, "আমারে জবো কইরা খাইলাও।" ও মাই গড। "জবো কইরা খাইলাও।" বুলে, "তুমি হালাল নি?" বুলে, "অয় হালাল।" বুলে, "খাই দিতাম।" ই গাইটা আছিল অউ জমানার বড় লোকের। ই গাইর অভ্যাস আছিল, সকালে ছাইড়া দিলে বিকালে আপনে আপনে আইও। ইলা আছে না নি মায়ার গাই অকল? যারা মুরব্বি অকলতে ফালইন, আমার বাবায়ও গাই ফালইন। কিতা বলছো চাচা? আল্লাহু আকবার। তে সকালে ছাইড়া দিন, ই গাইটা আছিল বড় লোকের। সকালে ছাইড়া দিলে আপনে আপনে আইও। আর অউ গাভীটা গিয়া অউ আল্লাহর ওলির দরবারো গিয়া কয়, "জবো কইরা খাইলাও।" বুলে, "হালাল অইবো নি?" বুলে, "অয়।" অউ তারা পেটো ভুকো আছিল, আর হালাল অইবো নি শুনিয়া জবো করিয়া খাইছে। ইয়া আল্লাহ। হয়তো লাগে বেড়া। বড় লোকের গাই খাইছে জবো কইরা। আচ্ছা, বড় লোকের মানুষর অভাব আছে নি? পাঠাইছে যা। তুকাইয়া দেখো, দোয়াই আল্লাহ খবর পাই দিছে। যারে আমরা আল্লাহর ওলি মনে করি, বেহেস্তি খানা খাইন, আর এরা বুঝি অত বড় কারবার। খবর পাই দিছে। মার পুতে খাইলিছে গাইল। খবর বারাই গেছে। বিচার। ও দুই অলির ফুয়ার মার বিচার দাউদ নবীর কাছে। মনো আছে নি আপনার তাইন কইছিলাম, কইছিলাম নি একটা কথা, আল্লাহ একজন, কেউ চুরি করে, কেউ মসজিদো বইয়া জিকির করে। নানি? আল্লাহ, ও দাউদ নবীর টান গিয়া কইছে, বলে যে ই বিচার, ইতা আল্লাহ কিভাবে দেখবা? একলা আল্লাহ। লক্ষ লক্ষ মানুষ, ইতা কিলা দেখবা? দাউদ নবী কইলা, তুমার বিচার, তুমার যে প্রশ্ন, ই প্রশ্নর জবাব আগামীকাল ঈদের মাঠো দিমু। ঈদের মাঠো কিতার দায়? মানুষ বেশি অইবো, আর তুমার বিচারর জবাবটা দিলাই। এখন জানি একটা প্রশ্ন, ইবায়দি আর একটা প্রশ্ন, অলি অকলতে গাই খাইছে। মার পুতে দাউদ নবীর টাইন বিচার, ও বড় লোকে লইয়া গেছে। হুজুর, আপনার জমানাত যারে আল্লাহর ওলি মনে করি, তারা মার পুতে আমার টাটকা গাই খাইয়া ফালাই দিছে। ও কইলা তে যা, তোর গাইর বিচার আগামীকাল ঈদের মাঠো। কয়টা বিচার এখানো? কয়টা? পয়লা একটা বিচার অইলো গিয়া মনো রাখইন জানি, এক আল্লাহ, কেউ জগদল বড় মসজিদো বইয়া কিতা করে? জিকির করে, আল্লাহ আল্লাহ করে, কেউ রাস্তাত বইয়া গান গায় সোনা বন্ধুর, এত আল্লাহ, এক আল্লাহ কিলা দেখবা? এক বিচার নায় নি? আরক বিচার অইলো গিয়া গাই একটা, বড় লোকের গাই, আর অলি অকলতে খাইলা, ইটা কিতাতে খাইলা? দুই বিচার দাউদ আলাইহিস সালাতু ওয়াস সালামে কইলা, আগামীকাল ঈদের ময়দানো। আপনারা বিচার হুনিলিবা, আমিও আপনারার কাছ থাকি বিদায় নিমু। নায় নি? বিচারটা হুনিলিবা। দাউদ আলাইহিস সালাতু ওয়াস সালাম চিন্তার মাঝে পড়ি গেলা, ইয়া আল্লাহ, আয়া দেয় বড় লোকের গাই, অলি অকলতে খাইলো, ইটা তো হাছাউ, ইটা কিলা বিচার করতা? কিলা বিচার করতা? ও তো কা, বিচার হুনিলতা নি? আল্লাহ, আল্লাহ। জিব্রাইল আমিন ফাটাইয়া দিলাইছইন দাউদ নবীরে, বলে, "ইটা গাই যে খাইছে, ইটা আসলে গাই খাইছে।" বলে, "ইটা কিলা গাই বা, আয়া দেয় বড় লোকে?" বলে, "হুনো, বর্তমান যে বড় লোক অইছে, ও যে ফুয়া অলি, ও ফুয়ার বাপের চাকর আছিল এগু। মক্কা থাকি সিরিয়া যে সময় ব্যবসা যায়, উটের ফাল লইয়া, উগু আছিল কামলা, বর্তমান বড় লোক।" হুনরা নি ভাই? শয়তানে ইয়া তারে দিছে বুদ্ধি, তোর মালিকরে মার। জানে মাইরে ফেলা। আর ও সারা মাইরা, ও ফুয়ার বাপরে রাস্তাত মাইরা, নায় নি? ও বাপের চাকর আছিল। সারা মাল লুণ্ঠন কইরা বর্তমান বড় লোক সাজছে। ই যে গাই খাইছে, ইটা ফুয়ার বাপের গাই খাইছে। হউক্কা সুবহানাল্লাহ।